หมู่พระภิกษุสงฆ์องค์ใดที่เพิ่นนำธรรมะความจริงคำสั่งสอนของพุทธเจ้าแสดงแล้วตรงกับคำสอนพุทธเจ้า พุทธวจนะ หรือปฏิบัติตรงจั่งซี้ เฮาก็ยกย่องเป็นธรรมดา แม่นบ่ซั่น คือเฮาเคารพนับถือโดยพระธรรม โดยพระวินัยกับหลวงปู่น้อย นี่เป็นธรรมที่ละเอียด เป็นธรรมที่ลึกซึ้ง เป็นความจริงที่เพิ่นผ่านกิเลสดำกฤษณามาได้ ความหลงตัวนี้บ่ธรรมดาเด้ เพิ่นผ่านได้ แม่นบ่ล่ะ แล้วเพิ่นก็นำสิ่งที่เพิ่นได้ประสบพบมาออกมาแสดง เพื่อให้คนได้รู้ความจริงมัน นั่นแหละ บัดนี้สิหาว่ายกย่องกันด้วยความสนิทสนม บ่เลย บ่รู้จักกันเลย แม่นบ่ล่ะ แต่ว่ารู้จักโดยพระธรรมธาตุ ธรรมธาตุ โดยพระธรรม โดยความจริงย่อมเข้ากันกับความจริงเด้ แม่นบ่ล่ะ ความจริงย่อมเข้าใจกับความจริง รับความจริงซึ่งกันและกัน ก็ต้องยกย่องสรรเสริญตั๊ว บุคคลผู้ประพฤติดี บุคคลผู้ประพฤติชอบ เฮาก็ต้องยกย่องสรรเสริญบุคคลผู้เช่นนั้น ที่ยกย่อง เพราะด้วยความเคารพ เคารพหยัง เคารพพระธรรม เคารพพระวินัย นี่แหละ เป็นธรรมธาตุเดียวกัน เอิ้นว่าพระธรรมและพระวินัยเดียวกัน ไม่ได้เคารพหรือยกย่องเพื่อให้เกิดลาภสักการะแห่งตน เข้าใจบ่นี่ ธาตุย่อมเข้ากันด้วยธาตุ ธรรมธาตุ หรือความดีนั่นแหละ ก็ย่อมเข้ากันด้วยธาตุ ส่วน ก็เหมือนน้ำมันกับน้ำ มันบ่ได้เข้ากันเด้ ดูผิวเผินแล้วเหมือนดังน้ำดุจดังเดียวกัน แม่นบ่ซั่น แต่ว่าแล้วมันบ่ได้เข้ากันเด้ น้ำมันกับน้ำเนาะ นั่นแหละ น้ำมันก็เข้ากันกับน้ำมัน น้ำก็เข้ากันกับน้ำนั่นแหละ แม่นบ่ซั่น ยังว่านั่นแหละ ปลาไหล เอี่ยนหรือไส้เดือนเนาะ มันสิไปบินได้คือนกได้จั่งใด ก็จั่งซั่นแหล้ว นั่นแหละ ความต่ำชั่วช้าเลวทราม คุณธรรมความดีสมควรสิยกย่อง เมื่อภิกษุองค์ใดปฏิบัติถูกต้อง ปฏิบัติตามความเป็นจริง และรู้ตามความจริง แล้วนำความจริงออกมาแสดงตามความเป็นจริงนั่นแหละ เฮาก็สมควรยกย่อง เฮาก็ยกย่องตั๊ว แม่นบ่ล่ะ คือเฮาเคารพหลวงปู่น้อยนี่แหละ หลวงปู่น้อยห้วยลิ้นนี่แหละ เคารพมากๆ เนี่ยก็ว่าล่ะ บ่มีผู้ใดแสดงธรรมแบบอาจหาญ มีผู้ใดแสดงธรรมแบบแกล้วกล้า บ่ได้สนไผ นั่นคือธรรมเด้ บ่ได้ไปเว้ากระทบกระแทกไผเด้ นั่นคือความจริงที่เพิ่นไปพบมา เพียรมา เผชิญมา ส่วนสูเข้าไปว่าให้เพิ่นนั่นน่ะ มันบ่ได้ปฏิบัติ โคตรแม่มันยังได้บักห่านั่น หมาสี่พ่อสี่แม่มึงน่ะ เบิ่งแล้วเบิ่งเฟซมันสิว่าก็หลุดพ้น มึงหลุดพ้นจากสวรรค์นิพพาน มึงบ่จักบ่ มึงอย่าไปหาแต่ต้อง อย่าเล่นกับไฟ จักบ่ล่ะ ไฟชัดๆ เด้ ผ้าเหลืองนี่ไฟเด้ ห่อหุ้มเพิ่นอยู่ สูไปแตะ สูก็ฮ้อนสูเองเด้ สิบอกให้ นั่นแหละ ยิ่งมีใจที่บริสุทธิ์อยู่ในหั่นซะแหมบัดนี้ แหละ อย่าขับรถชนภูเขา มันหลายบักอยู่ดอก อันว่า โอ้ย มึงสิปฏิบัติแม่มึงหยัง ลูกเขาอีห่านี่ ลูกเขาอีสันดานปึก พ่อแม่มึงบ่สอนเนาะ บวชเข้ามาสู่ธรรมวินัยเดียวกันแล้ว ก็ฝึกเอาของไผของมันตั๊วเนาะ เฮาบ่ได้คัดค้านจักนิดเด้นี่นะ เพิ่นเว้าเปรี้ยง เปรี้ยงมา บ่ได้คัดค้านเลย เฮาก็สามารถรู้ได้แบบนั้น แน่ เฮาก็เป็นประจักษ์พยานตั๊ว จักบ่นี่ เป็นประจักษ์พยานให้เพิ่น สมควรที่สิยกย่องสรรเสริญ บุคคลผู้ควรข่มก็ต้องข่มตั๊ว บุคคลผู้ควรยกย่องสรรเสริญ พึงยกขึ้นมาเถิด ความดีไหม อันเขาไปซิดน้ำมนต์ เอาไปบอกเลขอยู่นั่น สูคือบ่ไปว่ากันเดี๋ยวนี้ สูธาตุเดียวกันแม่นบ่ แม่นบ่ล่ะ สูทำซ้ำเหมือนกัน คือบ่ไปว่า ลูกเขาอีห่า แต่กูด่าเด้ โคตรพ่อโคตรแม่มึงนี่ โคตรปู่โคตรย่ามึงพร้อม โคตรตากับยายมึงนำ โอ้ย สันดานปึก หมาสี่แม่มึงเนาะ มึงหาซึมซาบเอาแต่แนวเลวๆ มึงก็หลุดแน่นอนแล้วนะ มึงไปหาแตะไฟแล้ว มึงอยากบ่ล่ะ แล้ว ซ้ำเพิ่นมีชีวิตอยู่ไปหาขอขมาเพิ่นได้ ไปจักว่าล่ะ บักใดอีใดก็ซ่าง อีแม่มึง ต้องตื่ม ต้องเสริม เพราะเฮานี่เป็นประเภทนี้ ถ้าด่านี่กูถนัด จั่งซั้นแหละ จั่งซั้นแหละ อันผู้เพิ่นพาปฏิบัติดี ผู้เพิ่นพาปฏิบัติให้เข้าถึงของจริง คันบ่พากันแสวงหา ว่าเพิ่นเว้าบ่ม่วนว่าซั่น โอ้ย ธรรมะบ่มีปลอบใจไผดอก แม่นบ่ซั่น บ่แม่นเรื่องกิเลส กิเลสนี่ โอ้ย มักเว้าม่วนๆ เนาะคุณโยม จั่งซี้ก็ไปโลดดอก เอานะ จุดเทียนหยังเก้าดอกนะ ธูปเท่านั้นดอก เท่านี้ดอกนะ เอาสวดพร้อมกันนะ โชคเงินทองไหลมาเทมา มักขี้ตั๋วจั่งซั้น เห็นบ่ล่ะ กูบ่ได้ตั๋วไผเด้เนาะ เปี้ยง เปี้ยง เปี้ยงไปโลดเด้ ศรัทธาก็ศรัทธา บ่ศรัทธาก็ซ่างเด้ เฮาบ่ได้บวชมาเพื่อให้ไผศรัทธา เห็นบ่ล่ะ บ่ได้ล้มล้างลัทธิใด บ่ได้ศรัทธากับไผ บ่ได้เพื่อลาภสักการะ บ่ได้เพื่อสิ่งใดสิ่งหนึ่ง บ่ได้แลกใดทั้งสิ้นนะ เฮาอยู่ผู้เดียวของเฮา เฮาเฮ็ดของเฮา หมายถึงตอนเฮาศึกษา เฮาฝึกของเฮาเอง ไผมาฮู้มาเห็นนำเฮาเด้อเนาะ บัดนี้คนเห็นคือกัน มันบ่ได้ขัดกันเด้ คือพญาอินทรีบินอยู่เทิงฟ้า เห็นขี้ฟ้าคือกัน มันบ่ได้ขัดกันเด้ แม่นบ่ล่ะ เอี่ยนมันจั่งใดสิไปเห็นอันท้องฟ้าได้จั่งใดเนาะ มึงรู้จักเอี่ยนบ่เลย ดูเขาอีห่านั่น มึงรู้จักเอี่ยนบ่ โคตรพ่อโคตรแม่มึงบ่เคยออมปลาไหลบ่ นั่นแหละ มันอยู่ในดินมันเด้ มันสิเข้ากันได้จั่งใดเนาะ ออมปลาไหลใส่อินทรีมันออมบ่เป็นเด้เนาะ จั่งซั้นแหล้ว บ่เป็น บ่เข้ากัน นั่นแหละ บุคคลที่ควรยกขึ้นมาเพื่อเปิดเผยแผ่คุณธรรมความดี